বাইর অন, বাইর অন। দাদা, এডে দিও, এডে, এডে, এডে। না, না, ধর্ষণ গরিবো এডে আর। জোর গরি নাকি হদ্দে? রহস্য আছে তো, গরম ইতারে, আরো গরম বলে ইতারে। আমি তুললে হদ্দে। এখানে তো, এখানে বলে ইতারে। তুই নিচে কেন যা? তুই জোর গরি তুললি? ইয়ে তো সরকারি বিল্ডিং, তুই ন দেখর না? হ্যাঁ? তুই বিল্ডিং কি? আরে মা, ইতার ভাই থাকে বলে, ইতার ভাইয়ের ঘর। প্রায় আধা ঘন্টা পরে তুই উঠতে রে, তুই কি দেখছ না? উঠতে ঠিক আছে, ঠিক আছে, আর লই 5 মিনিট কি হইয়া? এই নামাজ, এই নামাজ। 5 মিনিট কি হইয়া? নামাজ। ইতে আঁরে প্রত্যেক দিন কি গরে, আঁই হইদে তুই আঁর ফিছদি ন আইস, আঁর গিয়া ন গরিস, কারণ কিয়া, আঁই ইতারে, আঁই অবিবাহিত তো হইদে, আঁই ইতারে বিবাহিত, আঁত্তু কি আছে, জামাই আছে, বেক্কিন আছে, তুই আঁরে কি ন গরিস, ডিস্টার্ব ন গরিস। হদে এডে হদে পৃথিবীর বুকর মাঝে হদে আঁরে হদে গিয়া গরিবার গিয়া নাই, হদে তুই হদে আঁরে হদে শুধু একমাত্র হদে তুই হদে আঁরে ঘৃণা গরস দে। এন্দে ওন্দে হইয়েরে তারপর তুই গত পরশু দিন রাতিয়া ইতে আঁরে মরত দোয়া দিয়েরে কি গইত্তো চাইয়ে? ফটোদি ধরিয়েরে আঁরে, হদে তুই আঁরে হদে বিয়া গরিবি, নইলে হদে তোরে কি গইজ্জাম এদের মাঝে। আমরা এই বিল্ডিং এ থতন তুললে। সেকেন্ড হ্যান্ড এখানে থতন তুললে? তোমাকে জোর করে তুললেন না? আঁরে জোর গরি তুইল্লে তো, হদে এডে হদে গিয়া আছে, হন উগ্গারে কল দিয়ে। ইতার ঘর বুলি হইয়ে দে। ইতার ভাইয়ের ঘর বুলি হইয়ে দে, তারপর তো আঁত্তু যখন ঘর ন লাগে, আঁই মানুষ উগ্গাত্তু নিজে ফুছার লই। মানে তে হদে হদে তে আঁই আবার শপথ গরাই হদে আল্লাহর কসম গরি হইদে, ইতাত্তু ফুছার লই শপথ গইজ্জে না, হদে আল্লাহর কসম গরি হইদে, হদে ইয়ান আঁর ভাইয়ের ঘর, হদে আঁর ভাই থাকে দে। নাম কি জানিয়ে দিবে? লতিফ ভাই দে, আঁরে হইয়ে দে কেন, ইতার ভাইয়ের এডে ইতার মা আইস্যে, মানে, তোত্তু কি আমারে হামাকা কি হওয়া ফরিবো? তুই তো আঁরে গিয়া ন গরর ইয়ান।